오랜 기간 동안 수면 무호흡이 있으신 분들은 만성적으로 혈관이 수축되고 혈압이 높아져서 고혈압이나 부정맥 등이 악화될 수 있고요. 네, 안녕하세요. 성균관의대 강북삼성병원 이비인후과의 홍석진입니다. 이비인후과는 귀, 코, 목 질환을 다루는데요. 저는 그 중에서 코 질환을 진단하고 치료하고 있습니다. 알레르기 비염이라든지 만성 부비동염, 비용종, 그리고 코막힘 수술, 비용종 부비동염의 내시경 수술 이런 거 이외에도 코골이와 수면 무호흡을 전문적으로 진단하고 치료하는 역할을 하고 있습니다. 수면 중에 목젖 뒤쪽에 기도 부위가 굉장히 좁아지면서 공기의 흐름에 와류가 발생하고 결과적으로 구조물이 하면서 이렇게 떨리는 소리가 나는 것이 코골이입니다. 무호흡은 이러한 코골이가 진행돼서 기도가 완전히 막혀버리고 공기의 흐름이 10초 이상 이렇게 막히는 상태를 의미합니다. 코골이는 수면 무호흡 환자의 한 70에서 80%에서 나타나는 흔한 증상이고요. 보통 일반적으로 코골이는 남자의 한 30에서 40%, 여성의 15에서 25%에서도 흔히 나타나는 증상입니다. 장기간에 심한 코골이가 있거나 비만이 동반돼 있고 체중이 많이 나가시는 환자분들, 고혈압이 있거나 낮에 피로감이 있는 또 주간 졸림이 있는 환자, 그리고 아침에 일어났을 때 굉장히 심한 두통이 있는 환자들은 수면 무호흡을 의심해 봐야 합니다. 수면 중에 기도가, 숨쉬는 이 기도가 폐쇄가 돼서 일어나는데요. 일반적으로 나이가 많으신 분들, 그리고 체중이 많이 나가시는 분들, 얼굴 턱이 되게 작아서 기도가 작은 분들은 무호흡이 심하게 나타나는 것으로 보고되고 있습니다. 주로 막히는 부위는 목 안쪽에 목젖이라든지 편도, 연구개나 혀가 큰 경우에 똑바로 누우면 이렇게 중력에 의해서 기도가 막히기 때문에 발생하게 됩니다. 수면 무호흡 환자들에게는 이러한 기도를 좁게 만드는 이상이 있다는 건데요. 주로 코가 휘어 있다든지 그런 비중격 만곡증 환자, 그리고 코에 혹이 있는 환자들 또는 편도가 큰 환자들, 이러한 환자들은 숨 쉬는 곳에서 좁아지면서 협착이 일어나고 수면 무호흡이 발생할 수 있습니다. 네, 수면 중에 반복되는 호흡저와 무호흡은 혈압을 상승시키거나 산소를 줄여서 저산소증을 유발합니다. 심한 경우에는 심장이 굉장히 빨리 뛰게 돼서 부정맥을 유발할 수 있거나 악화시킬 수도 있습니다. 오랜 기간 동안 수면 무호흡이 있으신 분들은 만성적으로 혈관이 수축되고 혈압이 높아져서 고혈압이나 부정맥 등이 악화될 수 있고요. 특히나 조절되지 않는 중증의 고혈압 환자의 경우에는 수면 무호흡으로 인한 악화 가능성이 있기 때문에 이를 꼭 확인해 주는 것이 좋습니다. 문헌에 따르면 조절되지 않는 고혈압 환자의 70에서 80%에서 수면 무호흡이 동반되고 부정맥 환자에서는 40에서 50%, 협심증과 같은 관상동맥 질환에서는 30% 정도 동반된다고 하니 심장 질환과 무호흡은 상당히 연관성이 있다고 하겠습니다. 동반된 수면 무호흡이 있는 심장질환 환자들은 적절한 치료, 예를 들어서 기도양압 호흡기 등 CPAP 같은 치료로서 심장질환이 악화되는 것을 예방할 수 있겠습니다. 치료법을 선택하기 전에는 우선 환자의 코골이 상태, 그리고 무호흡에 대한 정확한 진단이 필요하게 됩니다. 환자의 나이라든지 검사 소견, 그리고 환자의 직업, 사회적인 여건들을 다양하게 고려해서 치료법을 결정하게 되는데요. 수면 무호흡 진단과 심각성을 객관적으로 파악하는 대표적인 검사가 수면다운 검사입니다. 무호흡 저호흡 지수, 즉 숨을 10초 이상 안 쉬는 무호흡, 그리고 숨을 10초 이상 안 쉬면서 산소가 떨어지는 저호흡 등의 그러한 지수를 통해서 심각성을 판단하게 됩니다. 일반적으로 1시간에 5번의 무호흡 저호흡은 경도, 15번은 중등도, 30번 이상은 중증으로 진단하게 됩니다. 치료의 필요성을 결정할 때는 따라서 수면다운 검사 결과,
그리고 환자의 피로감이라든지 주간 졸림 같은 주관적인 증상, 그리고 환자의 어떤 신체 조건, 기도에 폐쇄되는 부위라든지 이러한 것을 의료진이 판단해서 종합적으로 치료를 고려하게 됩니다. 크게 나누자면 두 가지, 비수술적 치료와 수술적 치료로 나눌 수 있겠습니다. 비수술적 치료로는 체중을 감소시키고 똑바로 누우면 일반적으로 심해진다고 해서 옆으로 돌아 눕는 자세 교정 치료, 그리고 마스크를 쓰고 공기를 불어넣어서 무호흡을 치료하는 양압기 치료, 그리고 치아에 걸쳐서 혀를 앞으로 당겨주면서 무호흡을 치료하는 구강내 장치 등이 있습니다. 일반적으로 무호흡 저호흡 지수가 30 이상인 중증 환자, 그리고 나이가 많으신 분들, 동반 질환이 많으신 분들, 또 수술에 부담이 있으신 분들, 그리고 체중이 많이 나가는 비만 환자들, 그리고 양압기 치료를 잘 쓰는 수능도가 좋은 환자들의 경우에는 여러 가지 비수술적 치료를 우선적으로 고려하게 됩니다. 수술적 치료를 고려하는 경우에는 기도의 폐쇄적인 부위가 확실히 확인된 경우, 코뼈가 휘어 있다든지 코어 막힘이 있어서 비강 수술을 한다든지 편도가 커서 인두부를 넓혀줄 수 있는 그런 환자들에서는 기도 폐쇄 부위를 넓혀주는 수술적 치료를 선택하게 됩니다. 수면무호흡증을 악화시킬 수 있는 요인으로 알려진 것은 음주, 술을 많이 드시거나 특정한 수면 진정제 등의 약물 등이 있습니다. 따라서 수면무호흡이 있으신 분들을 처음 진단할 때는 음주를 하시는지, 그리고 약을 어떤 걸 복용하시는지 확인하는 것이 중요합니다. 수면무호흡을 악화시키는 원인 중에 하나로 비만이 있습니다. 따라서 생활습관에서 체중이 많이 나가시는 분들, 비만 환자들은 체중을 감소시키는 것이 치료에 도움이 되겠습니다. 나쁜 습관을 좋게 만드는 것이 치료 중에 하나인데요. 수면다운 검사에서 똑바로 누웠을 때 안 좋아지는 환자들은 옆으로 돌아 눕는 자세가 수면무호흡 치료에 도움이 된다고 알려져 있습니다. 수면다운 검사는 환자의 수면무호흡의 심각성을 알 수 있는 좋은 치료 방법입니다. 저희 강북삼성병원에서는 최신 기기, 그리고 검사를 잘 해줄 수 있는 검사자, 그리고 우수한 의료진이 검사 결과를 판독해서 정확한 검사를 시행할 수 있습니다. 환자가 원하시는 날짜에 예약을 해서 주무시고 검사를 받으신다면 수면무호흡을 정확히 진단할 수 있습니다. 또한 최근에는 수면다운 검사와 양압기 치료가 건강보험 적용 항목이 되면서 적절한 비용으로 진단 및 치료를 할 수 있게 되었습니다. 수면무호흡은 방치하였을 때 피로감을 유발하고 주간 과다 졸림이나 인지능력 장애를 유발하며 졸음운전을 일으키는 등 정신신경학적 합병증을 일으킬 수 있습니다. 고혈압이나 부정맥을 악화시키고 심폐혈관 합병증이나 뇌혈관계 합병증을 유발할 수도 있습니다. 또한 고지혈증, 당뇨, 비만 등으로 구성된 대사증후군의 발생과 밀접한 관련이 있다고도 알려져 있습니다. 따라서 심한 코골이나 보호자 등이 무호흡을 발견한다면 반드시 이비인후과 전문의와 상의하여 치료를 받는 것을 권유드립니다. 잘 관리를 하고 치료한다면 극복해낼 수 있는 병이기 때문에 적극적으로 진단과 치료에 임해 주셨으면 좋겠습니다. 수면은 건강에 필수적입니다. 따라서 수면다운 검사를 통한 정확한 진단과 이에 따른 치료가 중요합니다.